안녕하세요. 나다TV의 하더시고요. 자, 오늘 해볼 것은 이 액괴인데요. 지금 보시면은 대박이죠, 이게 노란색. 근데 이게 이제 오늘 해볼 것은 드릴을 할 거예요. 드릴. 자, 그럼 시작해 보도록 하죠. 쿠쿠. 자, 일단은 이게 어떤 병뚜껑에 이런 바카스 병뚜껑에 뭐 아무 병뚜껑에는 상관없어요. 이렇게 액기를 넣어줍니다. 거의 꽉 찰 정도. 그리고 다가 병 이렇게 해주시고요. 다가 합체를 딱 해주시면은 이상한 모양이 되죠. 주사기 약간. 그리고 다가 이제 어떻게 하지? 잠깐만요, 봐보세요. 카메라 조정이 이렇게 힘듭니다. 됐다. 그리고 이따가 이렇게 해주시고요. 이걸 이렇게 돌려주세요. 이렇게 돌려주세요. 이렇게. 이게 죄송합니다, 여러분. 됐다. 이거를 이렇게 돌려주세요. 이렇게. 내 머리. 네, 여러분. 네, 이렇게 돌려주시면 됩니다. 응? 잠시만요. 이렇게 할 걸 진작에. 힘들네. 이 폰은 어떻게 이렇게 되는 거지? 세울 때가. 이 폰 진짜 힘들어. 야, 좀 말 좀 들어. 여러분 죄송합니다. 여러분의 소중한 시간을 내립니다. 자, 여기를 이렇게 하고 돌려주세요. 그래서 돌리시면 여기 밑에 부분도 돌아가요. 점 하나를 붙일게요. 점 하나 여기다 붙였습니다. 엔진 나와버렸다. 엔진. 돌릴 때마다 이 엔진이 나와요. 엔진 나왔을 경우 빼주세요. 이거 그냥 이렇게 빼서 넣어주면 돼요. 액기가 연료라고 보시면 돼요. 액기가 연료라고 보시면 되시고, 자, 점 하나를 붙일게요. 이 점 하나를 붙이겠습니다. 안 붙네. 잠시만요. 좀 작게 할게요. 2.2 점을 딱 붙이고 여기다 붙였습니다. 떨어졌다. 이렇게 붙였습니다. 조심스럽게 이렇게 해주세요. 됐죠? 갑니다. 여기 돌아가서 떨어지게 되는데요. 자, 원래 이게 돌아갑니다. 자, 그럼 시험해 보도록 하시죠. 자, 그럼 이거를 실험해 보였죠. 돌립니다. 점점 올라갈 거예요, 이제. 연료가 떨어지는 방금. 지금 돌아가고 있습니다. 보시죠? 올라왔다. 지금 올라오셨죠? 올라왔죠? 지금 꼬리가 점점 빨려들고 있어요. 돌려주셔야 되는데요. 이렇게 해서 완전히 됐습니다. 따다다단. 와, 이렇게 완전히 말끔하게 됐네요. 자, 여러분, 그럼 오늘은 이만 여기까지 해도 될 것 같습니다. 4분밖에 안 됐네. 자, 그리고 이렇게 할 때는 이렇게 있죠?
이렇게 만들기도 쉽죠? 제가 그리고 하나 더 만들고 있습니다. 오늘 만들기 잔치네요. 여기 있죠, 액기와. 그리고 이거를 여기 거꾸로 이렇게 해주세요. 꾹 누르시고 이걸로 압축시켜주세요. 압축을 시키고 자, 그러면은 이렇게 나왔죠? 작은 게 나오면은 원래 이거는 큰 링이 될 거거든요. 큰 링, 작은 링 만들라는데 이걸로 또 압축시켜주세요. 완전히 원 모양이 돼야 돼요. 겉부분이. 이거 이렇게 되고 실패다. 네, 다시 하도록 하죠. 이렇게. 일단 이 방법은 일단 이렇게 하고 이렇게 하고 이렇게 얘를 이렇게 누르고 꾹 눌러주세요. 그리고 빼서 됐다. 이걸 빼주세요. 이걸 빼주세요. 이렇게 빼주세요. 이렇게 빼줬고요. 겉부분 이것도 빼주세요. 이거 약간 큰 링 완성됐죠? 미완성인 것 같죠? 작은 링을 만들 차례인데요. 일단 이건 이제 부시도록 하겠습니다. 제가 여기 있죠? 이걸 또 떨어졌네. 안 닿았다. 여기 스튜디오가 아니에요. 자, 이렇게 놓고 이렇게 놓습니다. 놓고요. 이걸로 이 겉부분이 완전한 동그라미가 될 때까지 눌러주세요. 지금 됐죠? 됐나요? 됐습니다. 자, 그리고 이제 이거를 빼주세요. 빼주시면 지금 이렇게 됐죠? 지금 이렇게 됐죠? 그리고 여기에서 이 상태에서 빼주면 돼요. 원래 이러면은 링이 완성되는데 이게 완전히 찰싹 붙어있으면은 원이랑 안 되거든요. 이게 다시 해야 돼요. 그래서 네, 그럼 이만큼 알려드렸으니까 잘 하실 거라고 믿습니다. 다시 보셔도 되고요. 자, 저는 이제 끝내도 될 것 같네요. 자, 오늘 어떠셨나요? 재밌게 보셨다면 좋아요, 알람 하신 분 있겠지? 아마도. 어쨌든 알람, 구독 눌러주세요. 자, 그러면 나중에도 더 재밌는 컨텐츠로 돌아오겠습니다. 바이바이.